พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับนิเคอิเนาะ VIP เด้อพี่น้อง นิเคอิรอบ VIP เนาะ สำหรับรอบ VIP งวดวันที่ 30 เนาะ รอบเช้าให้เด่น 5 กับ 6 รอบเช้าเด่น 5 กับ 6 ผลมันออกพี่น้อง ข้างบน 622 ข้างล่าง 81 ข้างล่าง 81 บ่มีเนาะพี่น้องเนาะ หลุดเด้อพี่น้องเด้อ ต้องขอโทษขออภัยนะครับเนาะ มาเบิ่งรอบบ่ายกัน สำหรับรอบบ่ายเนาะ 626 ข้างล่าง 61 สำหรับรอบบ่ายก็บ่เข้าเนาะพี่น้องเนาะ ก็ถือว่าหลุดพี่น้อง สำหรับนิเคอิรอบบ่ายเนาะ VIP มื้อนี้บ่เข้าจักโตเนาะพี่น้องเนาะ รอบเช้าก็บ่เข้า รอบบ่ายก็บ่เข้านะ เพราะฉะนั้นก็ไปกันต่อเลยพี่น้อง ของงวดวันที่ 1 ตุลา 68 เนาะพี่น้องเนาะ บัดนี้ สำหรับนิเคอิ VIP เฮาเนาะ มื้อนี้ก็ถือว่าหลุดเนาะพี่น้อง 1 ตุลา 68 นิเคอิเช้าบ่าย รอบเช้าก็หลุด รอบบ่ายก็หลุดเนาะ มื้อนี้มาแต่น้อย มาแต่รอบปกติเนาะพี่น้อง รอบปกติบ่ายเข้าเนาะ แต่ว่ารอบเช้าหลุดเนาะ มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ สำหรับรอบเช้า รอบเช้า รอบเช้า VIP ก็ยังให้เด่น 9 กับ 0 เด้อพี่น้อง เด่น 9 กับ 0 เนาะ รอบเช้า VIP ก็มาจับคู่นำกันเลยพี่น้อง 91 92 96 98 01 02 06 08 อันนี้คือรอบ VIP เนาะพี่น้อง แล้วเด่น 9 คือเก่าเด้อพี่น้อง นี่คือรอบเช้าเนาะ มาเบิ่งรอบบ่ายบัดนี้ รอบบ่ายสำหรับตัวเด่น ปากกาก็สิเบิดแล้วพี่น้องเอ้ย สำหรับรอบบ่ายเนาะ ให้เด่นไปที่ 7 8 เด่น 7 กับ 8 เด้อพี่น้อง รอบบ่าย ก็มาจับคู่นำกันเนาะบัดนี้ 79 70 71 89 80 81 นี่คือรอบบ่ายนะครับเนาะ นี่ไผมักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับชุด 3 ตัวเนาะ เม็ดเดียว 978 879 เนาะครับเนาะ นี่นะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ นี่ สำหรับเด่นเนาะ อันนี้คือตัวบ่าวภูมิมักเด้อพี่น้อง นี่นะ แคปหน้าจอไว้เด้อพี่น้องเด้อ นี่ตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง ถ้าว่ามักแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สบายดีครับ